హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మీకు నేను న్యాచురల్గా డిష్ వాష్ క్లీనర్ని ఎలా ప్రిపేర్ చేయాలో చూపిస్తాను. మీకు సేమ్ ఇది విమ్ లిక్విడ్ లాగే అనమాట. నేను ఆల్మోస్ట్ ఇది 1 మంత్ నుంచి యూస్ చేస్తున్నాను. అది అయిపోయింది. సో మళ్ళీ ప్రిపేర్ చేస్తున్నాను అనమాట. ఇప్పుడు నేను 6 లెమన్స్ తీసుకున్నానండి. ఒక 6 నిమ్మకాయలు తీసుకొని దాన్ని హాట్ వాటర్లో పెడుతున్నాను. అంటే బాగా హీట్ చేస్తున్నాను అనమాట. వాటర్తో సహా ఈ లెమన్ అంతా హీట్ చేస్తున్నాను. ఇంకో ముఖ్యమైన విషయం ఏంటి అంటే, దీనిలో ఉన్న సీడ్ అంతా మనం తీసేసి వీటిని బాయిల్ చేయాలన్నమాట బాగా. ఇప్పుడు మనం ఫర్ ఎగ్జాంపుల్ ఒక గ్లాస్ వాటర్ తీసుకున్నాం అనుకోండి, ఆ ఒక్క గ్లాస్ నుంచి హాఫ్ గ్లాస్ వాటర్ అయిపోయే వరకు మరిగిచ్చాలన్నమాట. అంటే నేను చెప్తుంది ఏంటంటే, ఇప్పుడు నేను ఫుల్ తీసుకున్నాను కాబట్టి ఈ గిన్నెలో నీళ్ళు అవి హాఫ్ అయ్యే వరకు మనం ఈ లెమన్‌ని దానిలో బాగా వేసి ఉడికించుకోవాలన్నమాట. ఇప్పుడు చూసారు కదా లెమన్ ఎంత బాగా ఉడికిపోతుందో. లెమన్‌లో ఉన్న న్యాచురల్ అంతా మనకొచ్చి మనకి డిషెస్ వాష్ అవ్వడానికి, ఆ స్మెల్ పోవడానికి గానీ, క్లీన్ అవ్వడానికి, జర్మ్స్ అన్నీ రిమూవ్ అవ్వడానికి మనకి ఇది బాగా హెల్ప్ అవుతుందనమాట. దీంతో పాటు నెక్స్ట్ 2 ఇంగ్రీడియెంట్స్ కూడా చాలా హెల్ప్ అవుతాయి మనకి డిషెస్ క్లీనింగ్‌లో. సో ఇది బాగా మరగాలి. మరిగిన తర్వాత మీకు పైన చూసారా ఫోమ్ వైట్‌గా వచ్చేస్తుంది కదా! అది రావాలండి. ఇట్లా మీరు చూసుకోండి. సిమ్‌లో పెట్టుకోండి. ఒకసారి హైలో పెడుతూ అట్లా కన్సిస్టెన్సీ చూసుకుంటూ బాయిల్ చేసుకోండి. ఇట్లా బాయిల్ అయిన తర్వాత హాఫ్ కొరకు వచ్చేసాయి కదా! ఇప్పుడు దీన్ని మనం చల్లారబెట్టేసుకోవాలి. కూల్ చేసేసుకున్న తర్వాత దీన్ని మనం గ్రైండ్ చేసుకోవాలనమాట. మిక్సీ జార్‌లో వేసేసుకొని గ్రైండ్ చేసేసుకోవాలి. మీకు మంచి జ్యూస్ లాగా వస్తది ఇప్పుడిది. సో, ఇలా ఇప్పుడు మీరు గ్రైండ్ చేసేసుకున్న తర్వాత, ఇంకా ఏదన్నా లోపల ట్రాష్ అంటే లెమన్‌వి ట్రాష్ ఏదన్నా ఉంటే, దాన్ని మీరు నీట్‌గా స్ట్రెయిన్ చేసేసుకోవచ్చు. దాన్ని బాగా మీరు మ్యాష్ చేసేసారంటే, దానిలో ఉన్న లిక్విడ్ గూడా మీకొచ్చేస్తదనమాట. ఇప్పుడు చూసారు గదా లిక్విడ్ ఎలా వచ్చిందో? దీన్ని ఇప్పుడు మనం స్ట్రెయిన్ చేసేసుకుందాము. ఒక స్ట్రెయినర్ తీసుకొని ఇట్లా వేసేసుకున్నామంటే మొత్తం స్ట్రెయిన్ అయిపోతుంది. మీకు లిక్విడ్ సెపరేట్ అయిపోతుంది. ఇదిగోండి దీనిలో ట్రాష్ వచ్చింది కదా! దీన్ని కూడా ఈ లెమన్‌ని కూడా కొంచెం బాగా ఒత్తేసారంటే దానిలో ఉన్న లిక్విడ్ కూడా వచ్చేస్తది. దీన్ని ఇప్పుడు మనం డైరెక్ట్‌గా స్టవ్ మీద పెట్టి మళ్ళీ బాయిల్ చేస్తున్నాం అనమాట. ఇప్పుడు మనకి సెకండ్ ఇంగ్రీడియంట్ ఏంటి అంటే సాల్ట్. మీరు కల్లుప్పు తీసుకోండి, లేకపోతే రాక్ సాల్ట్ తీసుకోండి, లేకపోతే నార్మల్ సాల్ట్ అయినా తీసుకోండి. ఇప్పుడు నేను కల్లుప్పు తీసుకున్నాను, క్రిస్టల్ సాల్ట్. దీన్ని బాగా గ్రైండ్ చేసేసి ఈ ఫుల్ కప్‌ని దీనిలో నేను యాడ్ చేసేస్తున్నాను అనమాట. ఇది బాగా బాయిల్ అవ్వాలి. బాగా బాయిల్ అవుతున్న టైంలో మనం ఇప్పుడు నెక్స్ట్ ఇంగ్రీడియంట్ ఏసుకుంటాం వెనిగర్. వెనిగర్ అనంగానే కాస్ట్‌లీదేమి మనం యాడ్ చేయాల్సిన అవసరం లేదు. ఇది మనకి జనరల్ స్టోర్స్‌లోనే దొరుకుతుంది. జస్ట్ ఒక ₹35 ఉంది అంతే ఇది. దీనిలో ఒక 80 ఎంఎల్ ఆఫ్ వెనిగర్‌ని నేనిప్పుడు దీనిలో యాడ్ చేస్తున్నాననమాట. 6 నిమ్మకాయలు తీసుకున్నప్పుడు 80 ఎంఎల్ తీసుకున్నప్పుడు, 5 తీసుకున్నప్పుడు 70 తీసుకోండి. అలా క్వాంటిటీ తగ్గించుకుంటూ మనం చేసుకోవచ్చనమాట. సో, ఇప్పుడు ఇది కూడా మనం బాయిల్ చేయాలి. ఒక 15-20 మినిట్స్ బాయిల్ చేసేసరికి మీకు థిక్ కన్సిస్టెన్సీ లాగా వచ్చేస్తదనమాట. అంటే కొంచెం థిక్‌గా ఉంటది. మరీ వాటరీగా లేకుండా కొంచెం థిక్‌గా వస్తదనమాట. అది రైట్ టైమ్ అనమాట. మనం అప్పుడు స్టవ్ ఆఫ్ చేసేసేయాలి ఇంకా. దాన్ని కూల్ చేసుకొని మీకు నచ్చిన జార్‌లో దాన్ని స్టోర్ చేసి పెట్టేసుకోవచ్చనమాట. సో, ఇప్పుడు చూసారు కదా కన్సిస్టెన్సీ తగ్గిపోతూ ఉంది. కొంచెం థిక్ కన్సిస్టెన్సీ అనేది వచ్చేస్తుంది. ఇప్పుడు దీన్ని మనం ఆఫ్ చేసేసుకొని మన వెసల్స్ అనేవి క్లీన్ చేసేసుకోవచ్చనమాట. ఇంకో విషయం ఏంటి అంటే, ఇది మనం క్లీన్ చేసుకునేటప్పుడు మనకి ఫోమ్ అనేది రాదండి. ఇప్పుడు విమ్ జెల్ వాడుతున్నప్పుడు ఫోమ్ వస్తది కదా! అట్లయితే రాదు. నార్మల్‌గా ఉంటుందనమాట. కానీ నీట్‌గా క్లీన్ అయిపోద్ది. మీకు ఇంకా అలా అనిపిస్తే మీరు ఒక 2 స్పూన్స్ ఈ లిక్విడ్ తీసుకోండి. 2 స్పూన్స్ విమ్ లిక్విడ్ తీసుకొని 2 మిక్స్ చేసుకొని క్లీన్ చేసుకోండి. గిన్నెలని చాలా బావుంటుంది. ఫ్రెష్‌గా ఉంటుంది. మీకు స్మెల్ రాదు. ఆ గ్రీజీనెస్ ఏముండదు. చూసారు కదా! నేనిప్పుడు యూజ్ చేసిన తర్వాత ఎక్కడ సోప్ యూజ్ చేయలేదు. దీంతోనే యూజ్ చేశాను. గ్రీజీనెస్ అంతా పోయింది. చాలా బాగా ఉంటుంది. ఒకసారి మీరే కావాలంటే టెస్ట్ చేసి చూడండి. మీకు ఇంకా కొంచెం ఫోమ్ వస్తేనే సాటిస్ఫాక్షన్ ఉంటది అంటే గనక నేను చెప్పినట్టు 2 డ్రాప్స్ ఇది తీసుకొని, 2 డ్రాప్స్ అది తీసుకోండి. అంటే ఒక 2 స్పూన్స్ అది, ఒక 2 స్పూన్స్ విమ్ లిక్విడ్ 2 వేసుకొని యాడ్ చేసుకోవచ్చు. అలాగే నేను షింక్ క్లీనింగ్‌కి, స్టవ్ క్లీనింగ్‌కి కూడా యూజ్ చేస్తూ ఉంటాను.